안녕하세요. 문대생하온입니다. 여러분, 오늘 드디어 이런 영상을 가져왔어요. 자랑이다. 이거 찍는 오늘 기준으로 어제 영상을 올렸거든요. 근데 영상 편집해서 올리면서 느낀 게 어제는 이런 영상이 아니고 제가 그 정기 연주회 음악회 주최하는 거랑 그룹 레슨에 대한 얘기를 이제 영상으로 찍은 걸 올렸는데 그거를 편집하면서는 되게 호다닥 편집을 해서 금방 진짜 하루 만에 올릴 수 있었던 거예요. 근데 왜 이렇게 쉬운 걸 이런 영상에는 내가 못하나 생각을 해봤더니 이런 영상은 진짜 일단 촬영하는 그 기간이 너무 오래 걸려요. 일단 주제 정하고 대본 쓰고 뭐 찍다가 또 표현 틀린 것 같으면 또 바꾸고 아무튼 간에 찍고 나면 편집하는 데까지도 또 오래 걸려요. 그래서 제가 제 기억으로 3월 마지막 주 정도에 올리고 지금 4월을 못 올렸었거든요. 그래서 다시 조금씩 좀 찍어보려고 뭐 카메라든 핸드폰이든 간에 지금도 사실 핸드폰으로 찍고 있는 건데 카메라든 핸드폰이든 간에 그냥 신경 안 쓰고 냈다 찍어서 올려보려고 해요. 그래서 오늘은 무슨 영상으로 가져와 봤냐? 쉬면서 느낀 게 영상은 쉬고 있지만 사실 레슨을 다 하고 있는 거고 저도 이제 선생님께 가서 레슨을 받고 있는 거잖아요. 근데 이게 영상을 안 찍고 시간이 지나고 보면은 새로 알게 된 표현이랑 새로 알게 된 부분들 그리고 이거 진짜 영상을 통해서 구독자분들한테 전해주고 싶다 이런 게 막 이제 영상을 안 찍으면 그동안 이제 막 머릿속에 떠올라요. 영상을 안 찍는 동안 새로운 컨텐츠를 생각을 해낸 게 뭐냐면 제가 영상을 못 올리는 이유가 영상을 찍고 편집을 못해서 영상은 쌓여있는데 못 올리는 거더라고요. 그래서 이러면 안 되는데 해서 생각을 해낸 게 무편집본 영상을 올려보자 이렇게 마음을 먹어서 오늘 그거 첫 번째 영상, 무편집본 첫 번째 영상을 찍어보려고 이렇게 온 거예요. 그래서 오늘 첫 번째 주제는 뭘까요? 바로 호흡입니다. 물론 제가 그동안 호흡 영상 얘기 진짜 많이 올렸거든요. 근데 지금 한 달 동안 영상을 또 안 올렸잖아요. 그러다 보니까 또 새로운 표현들이 막 생각이 났어. 오늘 이거 영상을 찍어서 올려주지 않으면 저는 다 까먹을 것 같기 때문에 오늘 올리려고 하니 잘 봐주세요. 자, 제 영상을 처음 보시는 분들도 계실 테니 일단 호흡을 다시 처음부터 얘기를 하자면 여러분 호흡은 우리 노래를 할 때는 숨을 그냥 마시는 게 아니에요. 노래를 하려면은 여러분 입에서 소리가 나가려면은 숨이 먼저 보내져야 소리가 그 위에 얹어져서 나가는 거예요. 예를 들어서 발성을 할 때 그냥 숨을 안 마시고 이렇게 내면은 숨이 없어서 목을 조여서 소리를 내게 돼요. 그러면 소리가 이렇게 목을 조여서 듣기 싫게 소리가 나거든요. 근데 이거 말고 숨을 마시고 숨을 제대로 마시고 발성을 하면은 이렇게 나간단 말이에요. 숨이 나가요. 숨이. 내가 숨을 마시고 그 숨의 소리를 실어서 보내기 때문에 이 공기 중에 타고 소리가 공기를 타고 나가요. 그래서 듣는 사람 입장에서는 소리가 이렇게 찡겨서 안 나고 숨에 실려서 나가서 되게 듣기가 부드러워요. 더 해볼게요. 숨을 안 마시고 발성하면 이렇게 나고 저 지금 숨을 제대로 안 마시는 거예요. 그냥 약간 약간 생소리 내듯이 나잖아요. 이거를 숨을 마시고 이런 식으로 숨에 실어서 보내는 방법을 오늘 말씀을 드릴게요. 먼저 간단하게 말씀을 드리자면 진짜 많이 얘기를 하는 거지만 이쪽 부분 있죠. 자, 카메라 세팅하는 의미가 없어졌네요. 자, 서서 여기 부분 있죠. 이 부분 약간 갈비뼈 그리고 날개뼈 등 근육 여기서부터 해서 날개뼈 갈비뼈 그리고 여기 앞에 명치 이 부분이 딱 가슴 둘레라고 할 수 있어요. 가슴 둘레가 숨을 마셨을 때 약간 이렇게 부푸는 느낌을 가져야 해요. 잘못 숨 쉰 것부터 보여줄게요. 약간 잘못 숨 쉰 거 뭔가 이러고 이거 어깨랑 가슴이 이렇게 올라오는 거 잘못된 거. 그리고 두 번째 이거 여기 부분 있죠. 목 부분 목이랑 승모근 목이랑 여기 쇄골 쪽이 이렇게 힘이 들어오는 거예요. 야 보이려나? 약간
이런 거 있죠. 여기 힘 들어오는 거. 이거 두 개 잘못된 거예요. 이거 진짜 잘못된 건데 생각보다 많은 사람들이 이 두 가지로 숨을 마셔요. 그 중에서도 여기를 진짜 많이 힘이 들어갔거든요. 그 이유가 왜냐면 나는 숨을 마실 거야. 이렇게 마셔서 그래요. 나는 숨을 마실 거야. 숨을 선생님이 잘 마시랬어. 그러니까 나는 숨을 마실 거야. 여기로. 약간 그러니까 화났을 때 이런 느낌 있죠. 그렇게 상체, 이 어깨부터 해가지고 가슴 위쪽 어깨, 목, 턱 아랫부분 여기까지 힘이 쫙 들어가면은 이렇게 돼요. 내 딴에는 숨을 마신 거라고 생각을 할 수 있는데 몸이 경직이 된단 말이에요. 그러면은 이 만약에 숨을 잘 쓴다 해도 이 뭔가 앞으로 그러니까 뭔가 이렇게 못 가요. 숨이 이렇게 가야 되는데 약간 여기에 힘이 들어가서 소리에는 크게 문제가 없을 수도 있어요. 내가 지금 딱 불렀을 때 문제 있다고 느끼지 못할 수도 있는데 그 방법으로 발성을 계속하면은 목에 무리가 가요. 목에 무리가 가고 여기가 진짜 힘들걸요? 아래턱이랑 목이랑. 그래서 일단 이렇게 두 가지 자세는 절대 하면 안 돼요. 숨 마실 때 이런 식으로 이거나 이거 있죠. 약간 숨을 마실 때 아까 처음 보여준 자세가 이거예요. 뭔가 숨을 항상 이 눈 뒤쪽으로 마시라고 저는 항상 말을 하거든요. 약간 내가 가슴이랑 어깨가 이게 아니에요. 이렇게 숨을 마셔버리면 이 앞쪽으로 숨이 들어와요. 그래서 소리가 약간 이렇게 어둡게 나요. 아로 하면은 약간 이렇게 어둡게 난단 말이에요. 약간 이렇게 어둡게 나는데 이거 말고 우리는 숨을 약간 생각을 이 눈 뒤쪽 공간이 있어요. 얼굴이 이렇게 있으면 눈 뒤쪽 공간이 있고 코 뒤쪽 공간이 있거든요. 숨을 여기로 내가 보낸다고 생각을 하는 거예요. 그러니까 숨을 마실 때 이쪽이 아니고 밝고 가볍게 숨을 마신다고 생각을 하는 거예요. 일로. 이런 식으로 약간 이런 식으로. 그러면 아까 서서 숨 마시는 걸 다시 해보면은 약간 이 부분이 약간 이렇게 돼요. 좀 보면은 약간 이 부분 어떻게 해야 되죠? 뒤에서 보면은 이렇게 해서 어떻게 보여야 되지? 여기는 약간 이 부분이 부풀어요. 이게 카메라로 잘 보일지 모르겠는데 저는 이제 손을 여기 허리가 아니에요. 허리랑 배 쪽이 아니고 완전 겨드랑이 바로 밑에 여기다가 손을 이렇게 손바닥을 대보세요. 이렇게. 그러고 숨을 마시면은 내가 이 위에가 이렇게 올라가지 않게 거울을 보면서 내 몸을 보면서 약간 내 갈비뼈랑 이 흉곽이 내 손바닥을 밀어내는 느낌이에요. 이런 식으로. 그러면은 이러고 소리까지 내보면 숨을 마시잖아요? 그럼 부풀어요. 이 다음에 중요한 게 뭐냐? 이 다음에 사람들이 힘들어요. 힘드니까 왜냐면 숨을 이렇게 마셔버릇 한 적이 없거든요. 그러니까 이렇게 하니까 힘든 거야. 이렇게 나요. 첫 소리가 이렇게 나요. 숨이 확 빠지면서 이렇게 나요. 근데 이게 틀렸다기보다 아니 틀린 거죠. 틀린 건데 그러니까 완전히 잘못됐다기보다 여기서 하나를 더 해야 돼요. 손바닥을 밀어내듯이 눈으로 마시듯이 입을 열어놓고 시원하고 밝게 하면 부풀잖아요. 이거를 소리를 낼 때까지 유지를 한다고 생각하는 거예요. 최대한 다시 뭔가 봐봐요. 이거랑
어찌 됐든 간에 내가 유지를 한다고 생각을 해도 어차피 숨이 나가고 소리가 나가기 때문에 여기 흉곽은 부풀린 게 이렇게 하면서 약간은 이렇게 숨이 빠져나가면서 여기가 다시 수축이 된단 말이에요. 그러면은 한 번 발성하고 그 다음에 숨 마실 때 있잖아요. 이 남은 숨을 다 하고 다시 이게 아니에요. 그냥 그 남은 숨 있잖아요. 만약에 내가 100을 채웠어, 처음에. 근데 그거를 이제 발성을 하나 하다가 해서 약간 한 70이 됐어. 만약에 60이 70이 됐어요. 그러면은 그 60에서 다시 100을 채우는 거지 60에서 0이 됐다가 100을 채우는 게 아니란 말이에요. 왜 그러냐면 60에서 0이 됐다가 100을 다시 채우려면 아니 근데 영상이 너무 길어지는데? 숨을 마실 그 여유가 그만큼 우리가 노래를 할 때 60에서 0이 됐다 다시 100 이 정도의 시간이 없어요. 우리는 반주에 맞춰서 그러니까 물론 반주가 우리를 맞춰줘야 되는 거지만 아무튼 간에 이렇게 노래의 흐름이 끊기지 않게 숨이 그대로 마셔졌다가 그걸 유지를 해야 되는데 이게 마셨다가 조금 빠졌다가 이걸 나 이제 한 소절 하고 숨 다시 마셔야 돼 힘들어 해서 이제 탁 빠졌다가 다시 이러면은 그 노래가 점점 처지고 템포도 점점 느려진단 말이에요. 그래서 그러지 않게 하기 위해서 부풀렸다가 약간 계속 100, 160, 160, 160 이거를 계속 그대로 마셔주고 이렇게 해야 되는데 이게 힘든 거예요. 그러니까 마셨다가 노래하고 약간 다 풀어졌다가 마셨다가 노래하고 풀어졌다가 이런 식으로 되니까 이게 부르는 사람 몸도 힘들고 이제 듣는 사람도 왜 조금 처지지 이러고 오히려 이렇게 되면은 흐름이 잘 안 되고 아무튼 간에 이거를 한번 이 방법대로 해보면 오히려 나한테 수월할 수가 있어요. 그러니까 한번 해보세요. 제가 5분 영상 찍기로 했는데 지금 15분이 됐거든요. 이거를 한번 몇 분이 될지 모르겠지만 이제 무편집본으로 자막만 입혀서 한번 근데 자막 입혀야 돼요? 그러면서 한번 연습실에서 이 손바닥 이거 해서 거울 앞에 꼭 있어야 돼요. 왜냐면 내 어깨랑 목이 올라가지 않는 걸 봐야 되기 때문에 거울 앞에 딱 두고 여기 뒷부분 열리는 생각 상상이 되게 중요해요. 이미지화하는 게 되게 중요하기 때문에 내가 자꾸 눈을 크게 떠서 숨이 이게 아니고 고개 들어놓고 여기로 하면서 하나 더 말씀드릴게. 숨소리 있잖아요. 숨소리. 아니야 이거 다음 영상 아니 안돼 아무튼 간에 한번 따라 해보세요. 따라 해보시고 궁금한 거는 댓글로 남겨주시고 그리고 제가 또 이게 하나하나 나가면서 영상 그냥 쫙 올려볼게요. 조금 두서없어 보일 수 있어요. 영상을 보면서 제가 편집을 안 할 거기 때문에 근데 오히려 이렇게 그냥 레슨 받는다 생각하시고 따라 해보는 게 훨씬 편할 수도 있거든요. 그러니까 오늘도 재밌게 봐주셔서 감사합니다. 안녕.